はい、では後半に入ります。はい。はい、はい、どうぞ。はい。まだまだ、あと2つ、韓国のこのコロナ対策で、絶対お伝えしたい映像を、持ってきたんですけども、1つ目は、インチョン空港で、はい、どのように検疫やってるかです。はい。成田空港のことと比較していただけたらいいと思います。よろしくお願いします。はい、はい。じゃあ行きます。はい。 인천국제공항에는 개방형 선별 진료소가 있습니다. 우리나라에 들어온 외국인들이 코로나19에 감염됐는지 아닌지를 검사하기 위한 겁니다. 검사가 어떻게 이루어지고 반응은 어떤지 밀착 카메라가 다녀왔습니다. 정원석 기자입니다. 평상시엔 사람들로 붐볐을 인천공항이 지금은 상당히 한산한 모습입니다. 그렇다고 해서 외국에서 들어오는 사람들이 없는 건 아닌데요. 아무리 증상이 없다고 주장을 하더라도 미국과 유럽에서 들어오는 외국인은 공항 내에 있는 검역소와 바깥에 있는 워킹스루 진료소를 반드시 거쳐야만 합니다. 표식을 달고 입국장을 빠져나오는 외국인들. 보통 때처럼 마음대로 나갈 수 없고 표식을 확인한 군인들의 인솔에 맞춰 한쪽에서 대기합니다. It sounds like I will have to stay at home for 14 days and I will get tested now. Just happy to see my family if that works out. 조금 전에 헬싱키와 런던에서 비행기가 도착했는데요. 선별 진료소로 향하는 외국인들이 현재 검사를 기다리고 있습니다. 이렇게 바깥에 마련되어 있는 워킹스루 선별 진료소인데 어떤 식으로 검사가 이루어지는지 한번 살펴보겠습니다. 손을 소독하고 검사 과정에 대한 설명을 듣습니다. I feel relieved because I have the support, I have the online apps. I feel like if I were to develop any symptoms, I could communicate with the people. 외국인 입국자들이 이곳 워킹스루 진료소를 방문하게 되면 먼저 공보이들에게 문진을 받게 됩니다. 그 이후에는 이곳에서 여권을 다시 한번 확인을 하고요. 그리고 마지막으로는 이곳 테스팅 부스에서 이 검체 채취 키트를 이용해서 이 면봉을 코와 입에 집어넣고 검체를 채취하게 되는데 이 과정이 채 5분도 걸리지 않는다고 합니다. I think it helped. I'm sure it's a good thing getting everybody tested. 공항 안에서도 건강진단서를 제출하고 발열 여부를 확인하지만 바깥에서도 다시 진단하는 건 검체 채취 말고도 검역 강화의 이유도 있습니다. 조금 전 이곳 개방형 선별 진료소에서 문진을 의사로부터 받고 있던 외국인 관광객 중 한 명이 약간의 이상 증상을 보여서 지금 한쪽에 격리가 되어 있는 상태입니다. 이 경우에는 다시 검역소로 이동을 해서 건강 상태를 체크해 봐야 된다고 합니다. 해외 지방으로 이렇게 진단이 끝나도 바로 나가는 것은 아닙니다. 검사 결과가 나올 때까진 모두가 임시 격리 시설에서 대기해야 합니다. If I heard correctly, it was 6 to 12 hours for the test results, which is quite fast considering I think most tests take 3-4 days. So this is a much better test. 외국에서 오는 내국인들은 선별 진료소를 거치지 않습니다. 대신 사흘 내에 반드시 보건소에서 검사를 받아야 하고 2주간 자가격리에 들어가야 합니다. 제가 걱정이 많이 돼서요. 그렇군요. 이제 집에서 자가격리하면서 혼자 격리시켜 놓고 그리고 가족들하고도 사실 대면하지 않기 위해서 다른 가족들은 다 다른 데로 보냈거든요. 마스크를 구할 수도 없고 손세정제나 이런 걸 구할 수도 없기 때문에 그냥 한국에 와 있는데요. 마음대로 공항 바깥으로 빠져나갈 수도 없습니다. 자가용을 이용하는 경우에도 차가 올 때까지 모여서 기다립니다. 대중교통도 함부로 탈 수 없고 입국자들만 태우는 버스를 기다려야 합니다. 따로 안에서 그냥 완전 따로 분리가 되는 거고 무증상자들하고 일반인들하고 같은 대중교통을 이용을 못하게 그 목적이죠. 일부 지자체는 지역민들을 태울 전세버스도 마련했습니다. 해외 입국자 수는 내국인을 포함해 하루 7천여 명 수준으로 크게 줄었지만 외국에서 들어와 확진 판정을 받는 사례는 늘어나는 추세입니다. 지역사회 전파를 막기 위해선 이들에 대한 사후 모니터링도 철저히 진행돼야 할 것입니다. 밀착 카메라 정원석입니다. ありがとうございました。
いや、インチョン空港の、検疫体制、ばっちり見てもらったわけですけども、まあ、日本の成田空港の場合、なるべく公共交通機関を使うなというふうに言われてるんですけども、じゃあどうするのかというと、もう全部自力で、自家用車なりタクシーなりやりなさいということなんですよね。で、韓国の場合、韓国人の場合、帰ってきたら、自家用車乗るか、乗れない場合は、ちゃんと政府として、帰国者用のバスを用意してると。はい。まずここからですけど、いかがですか。それはもう、それは当然ですよね。当たり前ですよね。もう本当に日本はね、いつの時代の話をしているのか。本当にもう20世紀で止まっちゃった感じがしますよね。で留学生とか他の海外から来た人がみんな、空港から、交通機関を一般の交通機関を使えない公共交通、でどうやって帰るんですかね。で準備してないじゃないですか、バスもないのにね。先日だからほら長野県とかからもう本当自家用車で、車2台で迎えに来て親がレンタカーで帰って、もう息子が1人必死に長野県まで運転したとかって例がありましたけども、もう本当いろいろ言うのはいいけども、全部結局本人任せ、交通手段自力でなんとかやりなさいっていうのを、なんでこんなことするのかなって思うんですけど、よくよく考えると今の日本の社会って自分が責任取らされなければ、あとはどうなってもいい、それで周りの言うことをすればいいっていう風な、それ悪いけど本当若い子たちもそうなんですよね。もうそういう社会になってるし、でやっぱり今このコロナの事態が起きて本当感じたことは、いやちょっと前だったらね、これ本当人々の命がかかってるから、ドラマに出てくるみたいに喧嘩したってやっぱ正しいことをやっぱ実現させようとするような厚生省の官僚とかいたと思うんですよ。で全くいない、全くいないからこういう状況になってる。それって結局安倍政権が安倍さんよりアホなやつじゃないと出世しないって話ですからねそういうふうにも官僚も内閣もマスコミもなってきたってことを、その証明じゃないかと思うんですよね。もうあとそうですね、いかがですか、この韓国のあとね、韓国のこの検疫体制、今このほら外国人は外国人じゃないです、韓国人も外国人も入国者は全員どこの国からでも PCR 検査必ず受けることになったんですよ。いや日本で PCR 受けれないから行きたくないですか、韓国無条件に受けさせてくれますよそのために行くっていうのはなかなか難しいと思いますけど、14日間隔離されます。でちょっと前までほら外国人で宛先がなければ隔離施設韓国が政府が用意してくれて、ただだったらしいですけど、やっぱそれはさすがにまずいだろうということで1万円大体10万ウォン取られるようになったらしいんですけど、だから14日間の隔離期間中で14万円、検査は必ず受けれるなんか設備もかなり宿泊する部屋も綺麗で、なんかすごくいいみたいですね。行きたい人いませんかね半分ジョーク半分マジなんですけども、検査ツアーPCR 検査ツアー韓国誰かやってくれないかなとじゃあ次行きましょうか。次はこういう体験談をやっぱり日本でもたくさん流してほしいんですけども、コロナ19から完全に完治した方の体験談です。若い人コロナ侮らないでくださいね。いきますよ。그 치료 기간이 그러면은 병원에 계셨던 음악 병상실 포함해가지고 한 어느 정도? 9일 있었습니다. 9일이요? 예. 그런데 이게 통증이 예전에 뭐 제가 겪었던 뭐 독감이나 이런 거하고는 달랐어요. 독감 같은 경우에는 엄청나게 쫙 안 좋아졌다가 뭐 오한이 오고 그다음에 그 몸살이 오고 그랬다가 엄청 나빴다 그 다음 때 좋아지면 탁 좋아지기 시작하는데 이건 그게 아니었어요. 좋았다 나빴다를 엄청 많이 반복했어요. 하루에도. 그리고 온도도 올라갔다 내려갔다 엄청나게 반복했고요. 계속 반복의 연속이었어요. 처음에 거의 증상이 없으셨다고 예. 말씀을 하셨잖아요. 예.
금요일부터 일요일까지는 거의 증상이 없다시피 했어요. 금요일 날 정도 3번 정도 기침, 겨울철 목마를 때 한 기침 그 정도밖에 안 했어요. 물 마시니까 아예 없어졌고요. 목에 약간 간지러운 정도가 금요일에 있었어요. 그 대신 토요일에는 가슴이 아주 미세하게 약간 눌리는 정도. 근데 잘못 자고 나면은 느끼는 그 정도 통증이었고요. 그 다음에 일요일에 조금 더 심해졌는데 역시 증상은 아주 미미했어요. 그런데 갑자기 월요일 새벽에 호흡곤란이 왔어요. 주무시다가? 예. 조금 있으니까 계속 호흡곤란은 없어지는데 가슴 통증은 계속 남더라고요. 그래갖고 전화를 걸었어요. 전화를 거니까 코로나 전화는 안 되고요. 폭증이라서 안 되고, 그래갖고 동네 보건소에 전화를 걸었어요. 보건소에 전화를 거니까 이제 각종 질문을 해보시더니 코로나 바이러스는 아닌 것 같다고, 그리고 동네 보건소에 그 당시에 온천교회에서 확진자가 너무 많이 오기 때문에 오히려 감염 위험이 크기 때문에 집에서 좀 쉬면서 증세를 더 관찰하고 난 뒤에 다시 전화를 그러더라고요. 그래갖고 다시 한 번 더 호흡곤란이 왔고요. 가슴 통증은 더 심해졌고요. 그리고 3번째 전화 걸었을 때 동네 보건소에서 확진 위험이 동네 보건소는 크니까 동네 보건소 오지 말고 대동병원으로 가서 검사를 받으라고 하더라고요. 그래서 대동병원 갔습니다. 근데 거기서 쓰러지셨잖아요. 예. 그렇죠? 대동병원에 갔는데 이제 줄이 너무 많이 서가지고 4시간을 기다려야 된다더라고요. 그래갖고 기다리려고 딱 보니까 줄이 너무 많이 와갖고 그냥 집에 가자. 별거 아니겠지. 그리고 집에 돌아오려고 하는데 다시 가슴 통증이 더 심해지더라고요. 그래갖고 기다렸어요. 조금 기다리고 있으니까 그때 한 의자가 50개밖에 없었거든요. 그래서 저는 서 있었어요. 근데 의자를 갖다 100개 넘게 더 가지고 오시더라고요. 그래갖고 앉을 수 있었어요. 앉아 있는 상태에서 호흡곤란이 왔고요. 그리고 저는 기억 안 나고요. 제가 일어났을 때는 간호사분이 따라 들어오셔갖고 저보고 머리에 피가 난다 그러더라고요. 그리고 저보고 쓰러지면서 바닥에 부딪혔다 그러더라고요. 그 기간 동안에는 굉장히 좀 불안하기도 하셨을 것 같은데. 그리고 처음 이틀은 좀 통증이 많이 심했어요. 두꺼운 철판이 가슴을 누르는 것 같았어요. 그 다음에 약을 먹고 나니까 목이 불타는 듯 했는데 그 다음에는 가슴이 불타는 듯 했고요. 그 다음에는 위장 쪽으로, 배 쪽으로 불타는 듯 했는데 의사 선생님 말씀에 따르면은 같은 치료제를 써도 부작용은 다 다르대요. 근데 제가 겪은 부작용이 불타는 듯한 느낌하고요. 그 다음에 피부 건조증이 아주 심하게 생겼어요. 그래갖고 피부가 완전히 빨갛게 변하고요. 지금 이제 한국에 오신 지 얼마 안 되셨다고 그러더라고요. 그때 오시자마자 또 이렇게 한국 의료 체계를 본의 아니게 겪게 되셨는데 어떤 생각이 드셨는지 또 궁금합니다. 어려신 분들이 정말 수고하세요. 그러니까 제가 있던 그 음압병실에는 보호복하고 글러브하고 그다음에 고글을 다 착용하셔 들어와야 되거든요. 근데 제가 봐도 고글에 김이 서려 있어요. 그러니까 방호복이 덥다 보니까 체온이 올라가니까 고글에 김이 서려 있어요. 그래갖고 잘 보이지가 않아요. 거기다 글러브를 끼시니까 손에 감각이 별로 없으세요. 근데 그 상태로 안 아프게 해 주사 놓으려시고 노력하시고요. 솔직히 온도계도 잘 안 보이실 거예요. 그게. 근데 그걸 갖다가 모든 기계를 갖다가 그 상황에 작동해야 되니까 상당히 힘드시고요. 거기다가 다른 분들이 못 들어오시니까 간호사분들이 식사하고 그 다음에 병실 청소까지 다 하세요. 그러니까 정말 힘드세요. 근데 보건병원에 음압병실에 의사 선생님, 간호사님들 전부 다 모두 너무너무 고맙고요. 어르신 분들 모두 고맙고요. 전국에 계신 어르신 분들 모두 고마워요. 너무 고마워요. 그리고 어르신뿐만 아니라 앰뷸런스 운전하시는 분들, 그리고 보건소 분들 다 너무 고마워요. ありがとうございます。いや、本当コロナから完治した人の体験談って、絶対もう誰もが知ってるぐらいテレビとかで流さなきゃいけないと思うんですけども、僕がテレビ持ってないってこともあるんですけども、やっぱり見たことないんですよね。はい。で、その理由って、要するにやっぱほら、一旦感染した人がやっぱり感染したってやっぱり名乗り出るのが大変なんじゃないかなと思うんですけど、はい、どうなのかなって、スポーツ選手とかだったらともかく、はい、いや、今の話結構大変そうですね、本当にね。いや、本当若いからって舐めちゃいけない。はい。呼吸困難なんですから、で
だから本当それでやっぱりだからこそ広げないためにどうしても検査を後半にしてほしいってこととね、はい、何度も言ってるように。そうで今ね、日本ではこれからもうその感染者が爆発するじゃないですか。まあ残念ながらそうでしょうね。それで、私としては一つの望みっていうのは、以前から西田さんがその東洋人と西洋人でその死者率がかなり差があるという話をしてた時に、最近BCG を打ったその国と打ってない国で、その重度率っていうんですかね、重症率にかなり差がある。BCG あれ何の病気でしたっけ？あれ肺ですよ、結核ですか。だから肺ですから、それどうも BCG を打った予防接種を受けた国の方は重症化が少しは緩むんじゃないかっていう、なんかそういう話が徐々に出始めてるので、だから日本でも打ってるじゃないですか。だから一応打ってる、だからそれが運よく重症化する人が少ないでいてほしい。そうですね。まあでもその結構ね、っていうのはあって、その僕がそのほら科学的な根拠は全然ないんですけども、でも確かにそのほら今の日本ってどう考えてもその感染者の数はヨーロッパ並みにいると思うんですけど、フランスとか英国とか並みに絶対いますね。ただ重症する率は実際少ないのかなとは思ってて、そのまあ考えられる要因として、まあそれはアジア全体そうなんだけど、例えば湿度、ほらやっぱ肺じゃないですか、だから湿度がある方が環境的にいいんじゃないかとか、まあそれはまあ全然その専門家でも何でもないんで、科学的根拠はないんですけども、だから私はもう逆にもうこの現日本の政権にはもう期待できないんで、だから BCG を打った一応みんな打ってるじゃないですか、だから重症化する人が少ないで、ようなことになってほしい。そうですね。それだけちょっと今私はちょっととにかく重症化する人が少ないでいてほしいというのはもうちょっと藁をつかむような思いで。そうですよね。だからあとね、僕最近これ気づいたんですけど、その有名人で感染してる人ってかなりこの1週間、まあ志村けんさん亡くなられたんですけども、あと阪神タイガース、それからサッカーでも出ましたよね。でかなり出てるじゃないですか。で韓国見ててもほらスポーツ選手芸能人で感染した人って今いないですよね。まだあんまり聞かないですよね。政治家はいるんですよ。だからそれ選挙ができないっていうかわいそうなね、まあ保守党なんですけど、でもやっぱそのだからスポーツ選手や芸能人で感染してる人の率って結構ほらね、例えばイタリアでもその有名人が誰かとかってあんま聞かないでしょ。まあ英国は皇太子もかかりましたし、首相もかかってますけどね。そうですね。まあでも英国と同じぐらいなんですよ。だからそのほら有名人でかかってる人の率で言うと、じゃあ英国ぐらい感染者はいるって考えた方がね本当にいいとは。10万以上いることは間違いないでしょうね。まあでも本当重症化しないんだったらそれはそれで本当幸いなんでね、もうそれしか実際にそれ運よく BCG 予防をしたことで重症化する人が少ないでいてくれたらいいなと。あと政府が何もやんなくても一個はっきり言えることがあって、それはその集団免疫は政府がたとえ何もしなくても獲得されるってことなんですよね。何ヶ月か、1年経てばその日本人っていうか、日本に住む人全体が免疫力がついてしまう。でも本当何のために政府が存在してるんだって話なんですけども。そうですね。では、コロナの話題はここまでにして、次この過程で、先週のニュースなんですけども、軍艦島がその明治の産業遺産ということでユネスコに登録されたじゃないですか。あの時はね、安倍政権ではあるんですけども、2015年その軍艦島でその強制労働があったと、朝鮮人の強制労働があったということはちゃんと明記するってユネスコには約束したんですけど、何やってるんだというニュースです。いきますよ。お願いします。
일본 정부가 한국인을 강제 노역시켰던 군함도 같은 산업 유산을 홍보하는 시설을 오늘 개관했습니다. 그런데 숨기는 정도가 아니라 강제 동원이 아니라는 식으로 대놓고 역사 왜곡을 저지르고 있는데 이런 시설을 버젓이 정부 부처 안에 설치했습니다. 박진주 기자가 보도합니다. 일본 정부의 위탁을 받아 군함도 관련 주장을 모아둔 인터넷 사이트에는 한국인을 강제 동원한 적도 없고 가혹한 노역을 시킨 적도 없다는 식의 거짓 주장이 가득 실려 있습니다. 端まではもうひどめに会うたねっていうような話なんか全然聞いてないです。もう周囲の方たちもみんな言いそうでね。 이런 주장을 종합적으로 모은 정보센터, 즉 일종의 홍보관이 오늘 도쿄에서 개관했습니다. 그것도 정부 부처인 총무성 이청사 별관으로 일반인들은 물론 취재진의 출입을 배제한 채 핵심 관계자들만 모여 문을 열었습니다. 유일하게 이 소식을 사진과 함께 공개한 극우신문 산케이는 이 정보관에 2차 세계대전 중 군함도에서 생활한 주민 36명의 인터뷰와 월급 명세서가 전시됐다고 전했습니다. 또 미쓰비시 중공업의 타이완인 징용 노동자의 월급 봉투를 전시하면서 징용자에게도 일본인과 마찬가지로 급여를 줬다고 강조하고 있다고 보도했습니다. 센터를 운영하는 재단법인 측은 MBC와의 통화에서 역사 왜곡은 전혀 없다고 주장했습니다. その世界遺産に登録されていますので、記事資料というものをお見せさせていただくっていう歴史がどうかとかそういうことを扱っている団体ではないので。 앞서 일본은 지난 2015년 군함도 등 메이지 시대 산업시설 23곳을 세계유산에 등재하는 과정에서 한국인이 동원돼 가혹한 조건에서 강제 노역했다고 인정하고 희생자들을 기리는 정보센터를 설치하겠다고 약속한 바 있습니다. 결국 계속 약속을 안 지키고 끝내 역사 왜곡 시설을 만든 셈인데 외교부는 전시 내용을 파악해 조치를 취하겠다고 밝혔습니다. MBC 뉴스 박진주입니다. ありがとうございます。韓国は国と国との約束を守れって散々日本のメディアは安倍首相のこの安倍首相のね、この韓国は国と国との約束を守らないってことが日本で最大のヘイト発言だと僕は思うんですけども、まあね、安倍首相は全く約束守ってないわけですよ。これ韓国との間だけじゃなくてユネスコとの間での約束を守らなかったってことですからね。でもうこの間今反日種族主義という本の研究をしてて、その本でも盛んにほぼこのね、今の内容と同じ主張をしてるんですけども、韓国から動員された人たちの 40% は、プサンの港に着く前に、逃亡してるんですよね。自由な労働だったらなんで逃亡するんだと。でですね、この労働者関係じゃなくて慰安婦関係、これ今日のこの2部でですね、この前千葉の館山に行って松苗玲子さんという人のインタビューをしてきたんですよ。そちらを載せるんですけど、日本人慰安婦の悲惨な状況を、衛生兵だった男、その軍人2人がですね、名もなき女の火を立てたっていう話をしてくれるんですね。ぜひその話も聞いていただきたいと思います。どれだけ嘘が多いか、日本の慰安婦で日本の女性たちがどれだけ悲惨な状況にあったかという話をね、もう聞けますのでね、ぜひこの2部のやつもですね、聞いてですね、この嘘を、その今の安倍政権がどれだけ嘘を積み重ねているかっていうのをですね、本当知っていただきたいと思います。ぜひ、いや本当ぜひ2部も皆さん本当にぜひご覧ください。やっぱりね、だって当時日本人が自身が男性も女性もほぼ全員奴隷だったわけですよ、はっきり言ってね。もうそのことから植民地で何やったかっていうのはもう想像すれば簡単に分かるわけで、この反日種族主義の話もう一個すると、この強制労働はなかった給料を払ってたんだっていうふうに言ってる教授、イヨンフン氏ともう一人いるんですけど、ウヨン氏ですね。彼はこういう論理を使って、要するに日本に来て、日本に働きに行きたくて日本に来るために動員に応じて、でそれで日本に渡航すれば 40% 以上はね、より高い給料の一度でもいいから自分で働いたことがあれば、こんなアホな話はね
本当にね、ありえないんですけども、逃亡したら給料、今までの給料未払いになるんですよ、今まで働いた分。で、なんで自由だったらさ、逃亡する必要があるのかって話なんですよね。で、これ本当ね、一度でも働いたことあるんだったら、この話聞いて、お前働いたことない高校生かって思ったんですけども、それがまあ売れるのが日本の残念な、劣化した状況ですよ。はい。はい。はい、じゃあ次は、8番目ですね。そうですね、8番目。これはね、今、先週韓国で一番大きなニュースとなったのが、このチャンネル A という、 이 씨 측의 주장대로라면 이 はい。ジャーナルな、ごめんなさい。チャンネル A というこの保守メディアなんですよね。が、ちょっとそのね、とんでもない罪の作り方をしているというニュースです。お願いします。 이 씨 측의 주장대로라면 이제는 피의 사실 공표 금지를 끔찍하게 지킨다는 현 검찰의 수사 내용을 이 채널A 기자는 대체 어떻게 속속들이 알았을까요? 바로 검찰 고위 관계자, 특히 이름만 대면 알 수 있는 한 검사장과 검사와 기자 사이를 뛰어넘는 통화를 계속하면서 이 사건 진행을 논의했고 이철 씨 측에 직접 해당 검사장과의 녹취까지 들려줬다는 겁니다. 과연 어떤 내용이었다고 하는지 장인수 기자가 이어서 보도합니다. 지난 22일 이철 전 대표의 지인 A씨는 이모 기자를 채널A 본사에서 만났습니다. 이 기자는 이 자리에서 윤석열 검찰총장의 최측근 간부와 통화했다고 말합니다. 인터넷 쳐서 나오는 윤석열의 가장 최측근 그 검사장입니다. 윤석열 한칸 띄고 최측근 이렇게 치면 딱 나오는 사람 그 사람입니다. 이라고 인터넷 찾아보면. 그러면서 해당 검사장과 나눈 대화를 녹취해놨다면서 녹취록 일부를 직접 보라고 권합니다. 또 와보세요. 여기 제가 보여드릴게요. 이 내용을 보시면 이런 생각이구나 하고 아실 거예요. 이게 저거 이 꼬르가 이제 검사장입니다. 당시 채널A 기자는 검사장과 나눈 통화 내용이라며 녹취록을 보면서 검사장이 말한 부분을 소리내어 읽었습니다. 이에 따르면 해당 검사장은 채널A의 취재가 자신들에게 도움이 된다며 문제될 게 없다고 말합니다. 그다음에 언론에서 때려봐 당연히 반응이 있고 수사도 도움이 되고 이거는 당연히 해야 되는 거고 양쪽에 도움이 되는 것이다. 녹취록에 따르면 검찰 수사에 협조할 경우 가족에 대한 수사를 막을 수 있다거나 수사팀의 이 전 대표의 입장을 전달해주겠다는 대화도 기자와 검사장 간에 오갑니다. 돈이 어차피 철범 드러나니까 가족이나 와이프 처벌하고 하는 부분 정도는 긍정적으로 될 수 있을 것 같은데 그래 얘기 들어봐 그리고 다시 나한테 알려줘 그리고 수사팀에 그런 입장을 전달해 줄 수는 있어 수사를 막는 게 아니라 오히려 양쪽에 도움이 되는 거니까. 이 기자는 A씨에게 검사장과의 통화 음성 일부를 직접 들려주기도 했습니다. 한 20초 정도 들었던 것 같은데 그 목소리는 분명히 제가 기억하는 검사장이었어요. 이철 전 대표 측은 검찰과 언론이 원하는 이름을 대라고 강요받는 듯한 느낌을 받았다고 합니다. 유시민이나 또 아니면 현재 문재인 정부에 있는 청와대 사람들을 검찰청 포토라인에 한번 세우겠다는 의도가 분명해 보여요. 녹취록에 등장하는 현직 검사장은 채널A 기자와 녹취록과 같은 통화를 했는지 묻는 MBC 취재진에게 신라젠 사건 수사를 담당하지 않고 있고 사건과 관련해 언론의 수사 상황을 전달하거나 녹취록과 같은 대화를 한 사실이 전혀 없다고 밝혀왔습니다. 따라서 신라젠 사건과 관련된 녹취록이라는 것이 존재할 수도 없다고 설명했습니다. 만약 현직 검사장이 녹취록과 같은 통화를 했다면 검찰과 언론의 부적절한 유착으로 볼 수 있고 검사장의 해명처럼 이런 통화가 전혀 없었다면 기자가 허위 녹취록을 제시한 셈이 돼 심각한 취재윤리 위반에 해당될 수 있습니다. MBC 뉴스 장희수입니다. はい、どうぞ。はい。簡単に人物関係を説明しないとなかなか日本の読者、視聴者の皆さんにはわからないと思うんで、そこから説明するんですけども、まずこの事件の中でこのシルラゼン事件というのはこの製薬会社なんですよ。でこの製薬会社が未公開株をこの政治家に配ったということで、もうこの代表の今インタビューで出てきたっていう人が今服役中なんですよね。はい。
で2つ目この政治家にかかった。あ、そうですか。はい、はいはい。政治家だったから確かあそこちょっと逆に、私が知ってるのは逆に収益を、はい上げた。そちらでしたっけ？それで不正に、な方法で収益を結局未公開を上げたということで、それで引っかかったと思ってるんですけどね。ごめんなさい。政治家には関係なかったと思いますね。自分の方がちょっと記憶違いだったかもしれないと思いますね。で、それで要するに大事なのは服役中なんですよね、この元代表の人が。で、2つ目は、このチャンネル A という、この、テレビ局っていうのは、東亜日報が親会社で、韓国では、朝春東と、で、その、朝鮮日報、中央日報、東亜日報が保守メディアで、既得権益勢力だと、財閥や検察に都合のいい報道をしてくると。で、3つ目はこの検事総長の名前でユン・ソギョルっていう今の検事総長の名前が出てきたんですけども、この検察の既得権益、もう誰だって罪に陥れることができるっていう、この権益を何としても守りたい人ですよね。で、その、最側近が、一番の側近が関与しているということで、4つ目に出てくる人物が、これ大事なんですけど、このユ・シミンさんっていう人、このユ・シミンさんっていう人は、ノムヒョン財団というののこの代表なんですけども、今、韓国で一番この普通のテレビ局とか、YouTube とか全部合わせて見られているのが、一番視聴者が多いのが、このユ・シミンさんがやってるアリデオ、その知らせようよっていう意味なんですけど、という YouTube チャンネルなんですよね。で、このユ・シミンさんは検察だとか財閥だとかとにかく既得権益層を批判して、このムン政権を支えている人なんですけども、でこの事件っていうのはこの検察と、保守メディアのこのチャンネル A っていうのがこの服役中のこのシルラー前事件のこのね、元代表やその知人に会って、便宜を図ってやるから、このシルラ前事件っていうね、この、経済犯罪ですよね、汚職の事件に、このユ・シミンさんや、このね、検察を叩いているユ・シミンさんや、ムン政権の大統領府の人間が関与しているというふうな証言をしろと。いうことを必要に図ってたと、しかもなぜか検察と、本来独立するべきである、メディアがくっついてやってたっていう事件なんですよね。まずね、あれなんですよ、今のムン・ジェイン政権の前にパク・クネ政権があって、パク・クネ大統領政権があって、その前にイ・ミョンバ大統領政権があったんです。この時に、日本の真似をして新聞社がテレビ局を持てるようなものを作ったんですよ。で結局そのテレビ関係、放送関係と新聞マスコミが結局ある意味では競い合うような、社会、構造だったものを逆にぶち込ん日本式のように全てこうやってある一部のマスコミが支配するような構造を作り上げてたんですね。その過程で、テレビ局が作られて、新聞社のテレビ局が作られて、それでもともと新聞社っていうのは保守系で、テレビ系っていうの放送っていうのは基本的にはリベラル系というふうに捉えたのが、イ・ミョンバ政権、パク・クネ政権で全部がこうやって保守系に変わっていったという傾向があるんですよ。そこで、検察がずっと、リベラル系のその代表人物、次の大統領になる人たちをそれを陥れていったんですよね。その中の、一人はアン・ヒジョンというチュンチョン南道の、同知事が引っかかりましたし、それと2年前には正義党の、リベラル系でとても象徴的なノー・フェチャンという人が自殺に追い込まれた。で今回の自殺に追い込まれたノー・フェチャン氏とユ・シミン氏は同じやり方で落とし込めようとしましたね。知らないじゃない。なるほど。それで、ノー・フェチャン氏は、講演で、200万円もらっちゃったんですよ。それで自殺に追い込まれたんですよ。それでユ・シミン氏は60万をもらったんですよ。
そこら辺がね違うんですけど、かなりですね、検察が次期リベラル系の人たち、進歩勢力をターゲットに代表的な人物を狙っていた、それで今回の4月15日の、選挙に、を目前にね、代表的な有志民という人を、捕まえようとしてたんですよ。それを捕まえるために、そのチャンネル A の新聞記者ですよね、記者を利用してたと、癒着マスコミと、検察のその犬的な協力者として記者が動いてたという事件ですよね。まあ日本では皆さんやっぱり誰もが知ることになってしまったチョ・グク前法務長官なんですけども、間違いなくその同じ方法で検察が検察改革を進めようとしてきたそのチョ・グク氏を陥れようとしてたわけですよね。玉ねぎ男って言ったチョ・グク氏ですね。その同じ脈絡です、ね。全くそうですね。で、あとこれをこれはね MBC の単独取材なんですけども、MBC は日本でも共犯者たちの映画をご覧になった方はたくさんいると思うんですけども、私たちの特に番組を見てくださっている方の中には、やっぱりこのイ・ミョンバク政権、パク・クネ政権の言論弾圧に抵抗してやっぱ戦ってきた人たちが今戻ってきてるから、やっぱこういった、一番ねこの権力の闇を暴くような、番組を作ってるということですよね。わかりました。時間的にそうですね。来週もこの事件はね、まだ動きがあると思うので、私たちもお伝えしたいと思います。で、最後にサンホンさんもチェジュですよね。そうです。4月3日はとても大事な日なんですよね。韓国では。チェジュヨンサン事件といって、約25万人から2万5千人から3万人の人間が虐殺された、30万人人口ちょっとの中で、25万、27、8万人の人口のところで10分の1ぐらいが殺されましたのでね、3万人ぐらい殺されたと思いますね。それで、これが4月3日にこれがその象徴する、椿のバッジなんですけども、ヨンサン事件のというのはこれから韓国を大きく変えていく記念の日になると思います。ではそうですね、ムン大統領の演説を聞けないんですよね。スクロールしながらエンディングにしたいと思います。じゃあムン大統領のこれ演説じゃなくて何か歌かなんかかけますか？そうですね、歌をかけながらこの演説をね見るとすごくいいですよね。ではこの在日の中でいうこのヨンサンの、象徴的なイ・ジョミさんという歌手の方がいるので、素晴らしい、その方の歌を、BGM にしてこれをスクロールして、そうだ、それでもやっぱ今年在日の方でヨンサンのこの日は絶対誰かは今までねチェジュ島に行ってましたけど、誰もやっぱり行けないですよね。今回は行けないですね。いや残念です。じゃあこれを流して、ゆっくり回してスクロールしてですね、それで見ていただきます。今週もありがとうございました。고맙습니다。인진강 맑은 물은 흘러내리고 물새들 자유로이 넘나들면 알건만 내
고향 남쪽 땅 가고파도 못 가니 임진강 흐르마 원한 싣고 흐르느냐 강 건너 들판에선 황금 물결 춤추고 뛰어노는 아이들 소리 저 하늘에 울려라 내 고향 북녘 땅 그리운 우리 형제여 임진강 흐르마 여번 싣고 흘러라 헤어진 우리 곁에 다시 만나 얼싸안으리 임진강 흐르마 염원 싣고 흘러라 임진강 흐르마 염원 싣고 흘러라初めて私の歌を聴かれる方も多いと思うんですけども、聖戦っていう歌を30過ぎて作ったというか、中から湧いてきて歌ってるんですけども、京成線は京成線でまだ誰も歌ってないなと思いながらで、私は京成線の沿線で生まれてずっと育って葛飾っていうところですけどね、葛飾で生まれて育ってずっと暮らしてたんですけど、今はなぜか埼玉に住んでいるもう年前まで子供の時は子供っていうか思春期の頃まで小学校、中学校、高校と朝鮮の学校に行ったんですね。地域の子供たちと遊んだりすることもなく、家族と学校の中だけの小さなコミュニティで、在日だけのコミュニティで生きてたんですけども、日本に住んでいるんだけれども、日本人とあんまり接してないのと、ここが私の行く場所とか、ふるさととかいう感覚がなく、ここまで行ってしまったので、ふるさとっていうと自分にとってのふるさとのイメージがなかったんですね。でもふるさとがないっていうことは本当に誰にとってもすごく切り離された感じのね、孤立しているような感じで、すごい息苦しさを感じたんですけども、ずっと大人になって私もまた地元の定時制高校で英語を教えたりとかいうそんなことをしながら、やっと世界と自分が結びついた
ような感じがするんですけど、その時に、あ、ふるさとはここなんだな、なんだ、生まれたこの場所、自分が生きてるこの場所がふるさとなんだなって、やっと思えるようになって、でそんな時に本当に湧いてくるようにできたのがこの歌だったんです。平成線を。またふるさと